여러분 안녕하세요. 저는 지금 첫 공이 끝나고 사랑하는 사람들과 저희 뒤에 보이시죠? 뒤에 어둠 속에서 휴대폰 하고 있는 분들과 우리 한욱이 형과 경환이와 함께 이제 저녁밥을 먹으러 갑니다. 첫 공 끝났고 경환씨 어떠셨어요? 너무 좋았습니다. 최고였습니다, 형님. 진짜 어이가 없네. 어떻게 저렇게 너 대본 읽 얘 방금 대본 읽은 거 아니에요, 형? 최고였습니다, 형님. 얘 방금 대본 읽은 거 같은데. 네, 저희는 그냥 공연 끝나가지고 이제 틀었고 부산에서의 첫 공이 잘 마무리됐고 내일 또 뵐 분들은 내일 또 뵙겠습니다. 또 인사드릴게요. 바이.